중대본 참석자 여러분, 연일 수고 많으십니다. 오늘은 본부를 대구로 옮기고 제가 온 지 3일 차입니다. 그런데 어제 대구에서 가장 많은 확진자가 발생한 날이었습니다. 전국적으로도 어제가 가장 많았는데 그 중에서도 대구의 확진자 수가 가장 많았습니다. 대구가 코로나19의 전투에서 최전선이 되고 있습니다. 하지만 이곳 대구에는 병상이 부족합니다. 병상이 있더라도 이런저런 이유로 확진자를 바로 수용할 수 없는 경우가 많습니다. 입원할 병상이 준비되지 않아서 치료를 받지 못하고 집에서 기다리는 확진자들이 많이 계십니다. 참으로 안타깝고 송구한 마음입니다. 나의 가족이 확진자라는 마음으로 대응해야 하겠습니다. 지방과 중앙, 부처의 구분이 있을 수 없습니다. 가능한 모든 자원을 신속히 투입해야 합니다. 보건복지부를 비롯한 관련 부처 장관께서는 대구시와 적극 협력하여 가용병상의 확보를 최우선으로 추진해 주시기 바랍니다. 바로 사용할 수 있는 병상을 기준으로 통계도 정비하는 게 옳겠습니다. 아울러 전국의 각 자치단체장들께서도 확보하고 있는 병상이 확진자를 즉각 수용할 수 있는 상태인지 점검해 주시고 필요한 조치를 미리미리 준비해 주시기를 당부드립니다. 오늘부터 공적 유통망을 통한 마스크 공급이 시작됩니다. 많은 국민들께서 마스크는 이제 생필품을 넘어 생명줄이라고 생각하고 계십니다. 기재부와 식약처에서는 국민들께서 혼란이 없이 쉽게 마스크를 구매하실 수 있도록 세심하게 챙겨주시기 바랍니다. 우리가 새로 마련한 정부의 시책이 제대로 작동하도록 철저히 챙기고 점검하고 또 확인해 주시기를 당부드립니다. 어제 확진자 수용 준비 한창인 근로복지공단 대구병원을 방문했습니다. 큰 부담에도 불구하고 어려운 결정을 내려준 병원장님과 직원분들을 만났습니다. 그분들의 결연한 의지와 의료인으로서의 사명감과 희생정신에 이번 위기를 이겨낼 수 있겠다고 확신하게 되었습니다. 의료인 여러분들의 헌신과 봉사에 대해 다시 한번 깊은 감사의 말씀을 드립니다. 우리는 국민 모두가 하나가 되어 많은 위기를 이겨낸 경험과 저력이 있습니다. 이번 코로나19와의 싸움에서도 반드시 승리할 것입니다. 감사합니다.